슈렁컨천연자연 오플무늬 다크브라운 악어무늬소가죽 투톤으로 빈체로지퍼식으로 입힌 성경책입니다. 빈체로지퍼식을 하면 책 등에 홈을 파서 단추를 없애고 지퍼를 열면 슬라이드가 밖으로 빠져 책이 잘 열립니다. 이렇게 슈렁컨 소가죽하고 악어무늬 소가죽 투톤으로 연결을 했습니다. 미싱실에 보이지 않습니다. 둥그렇게 미감을 더했습니다. 이 부분도 변했습니다. 분리하지 않고 연결해서 이렇게 누르면 책이 안 보입니다. 미싱을 두 줄로 박았습니다. 뒷면에도 악어무늬 슈렁컨 소가죽 투톤으로 연결했습니다.